เสียงฝึกอ่านวัฒนธรรม KIIP เล่ม 1 บทที่ 17 한국의 공공예절 มารยาทในที่สาธารณะของเกาหลี 한국에서는 버스나 지하철에서 공공예절을 지켜야 합니다. ในเกาหลีต้องรักษามารยาทในที่สาธารณะบนรถเมล์หรือรถไฟใต้ดินค่ะ 버스나 지하철에는 교통약자석이 있습니다. บนรถเมล์หรือรถไฟใต้ดินมีที่นั่งสำหรับผู้ที่ต้องการความช่วยเหลือเป็นพิเศษค่ะ 여기에는 노인, 임산부, 장애가 있는 사람들이 앉습니다. ตรงนี้เป็นที่สำหรับผู้สูงอายุสตรีมีครรภ์และผู้พิการนั่งค่ะ 버스와 지하철에서는 음료수와 음식을 먹지 않습니다. บนรถเมล์และรถไฟใต้ดินจะไม่ดื่มเครื่องดื่มและไม่รับประทานอาหารค่ะ 그리고 큰 소리로 통화하지 않습니다. และไม่คุยโทรศัพท์เสียงดังค่ะ 그리고 다리를 벌리고 앉지 마십시오. และกรุณาอย่านั่งกางขาออกหรือถ่างขาค่ะ 공공장소에서는 다른 사람들을 배려해야 합니다. ในที่สาธารณะต้องเกรงใจหรือนึกถึงผู้อื่นค่ะ เมื่อรู้ความหมายแล้ว ต่อไปเรามาฝึกอ่านบทความเป็นภาษาเกาหลีอีกรอบนะคะ 한국의 공공예절. 한국에서는 버스나 지하철에서 공공예절을 지켜야 합니다. 버스나 지하철에는 교통약자석이 있습니다. 여기에는 노인, 임산부, 장애가 있는 사람들이 앉습니다. 버스와 지하철에서는 음료수와 음식을 먹지 않습니다. 그리고 큰 소리로 통화하지 않습니다. 그리고 다리를 벌리고 앉지 마십시오. 공공장소에서는 다른 사람들을 배려해야 합니다. คำถามเพื่อทดสอบความเข้าใจของเนื้อหา 한국 지하철과 버스의 교통 약자석에는 누가 앉아요? บนรถไฟใต้ดินและรถเมล์ของเกาหลีใครเป็นคนนั่งที่นั่งสำรองครับ 노인, 임산부, 장애가 있는 사람들이 앉습니다. ผู้สูงอายุสตรีมีครรภ์และผู้พิการนั่งค่ะ 한국 지하철과 버스에서 무엇을 하지 않아요? บนรถไฟใต้ดินและรถเมล์ของเกาหลีไม่ควรทำอะไรบ้างครับ 음식이나 음료수를 먹지 않고 큰 소리로 통화하지 않습니다. ไม่ทานอาหารหรือเครื่องดื่มและไม่คุยโทรศัพท์เสียงดังค่ะ 공공예절에는 또 어떤 것이 있어요? มารยาทสาธารณะยังมีอะไรอย่างอื่นอีกบ้างครับ 줄을 서서 기다립니다. 그리고 쓰레기를 버리지 않습니다. เข้าแถวรอและไม่ทิ้งขยะค่ะ ทุกคนลองนำตัวอย่างการตอบคำถามไปปรับแก้ให้เข้ากับสถานการณ์ของแต่ละคนดูนะคะ